హలో బ్యూటిఫుల్ పీపుల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ కుమారిని. ఈరోజు మీ అందరితో కూడా నేను అనదర్ డే ఇన్ మై లైఫ్ అయితే షేర్ చేసుకోబోతున్నాను. అది కూడా October 11th వెన్స్డే వ్లాగ్ అయితే షేర్ చేసుకుంటున్నాను. మిడ్ మార్నింగ్ నుంచి అయితే వ్లాగ్ అయితే స్టార్ట్ చేసేసాను. అండ్ ఇప్పుడు వచ్చి నేనైతే ఇంకా లంచ్ ప్రిపరేషన్స్లోకి వెళ్ళాలి. దానికన్నా ముందు దాని తర్వాత ముందు కాదు, దాని తర్వాత పెద్ద వర్క్ అయితే ఉందన్నమాట. అదేంటన్నది కూడా మీకు ఇప్పుడు చెప్తాను. అండ్ ఈ వీడియో చూసే ముందు తప్పకుండా మీరు వీడియోని లైక్ చేస్తారని కోరుకుంటున్నాను. అండ్ దాంతోపాటు ఇంకా మన ఛానల్లో పాత వీడియోస్ అన్నీ కూడా చూసి సబ్స్క్రైబ్ చేసుకోండి. నచ్చినట్టయితే మన ఛానల్ని. ఇలా ఆడుకుంటే నేనేం చెప్పను, నా ఫ్లో అంతా మర్చిపోతాను. ఓకే ఎత్తుకుని అయితే సో అదనమాట ఈరోజు బ్లాగ్. ఇంకా మీకు ఏం చెప్పలేదు అది అని చెప్పేస్తున్నాను కదా. సో బ్లాగ్ అయితే కంటిన్యూ అవుతుంది, చూస్తుండండి. అండ్ మోర్ ఓవర్ నేను మీకు ఒక విషయం చెప్తాను కదా, పెద్ద వర్క్ అయితే మీతో ఉందని చెప్పాను కదా. సో అదేంటంటే మెయిన్ వచ్చేసి ఇప్పుడు మా హస్బెండ్కి ఒక 10 days విజయవాడ డ్యూటీ అయితే పడిందనమాట. అది కూడా దేనికోసం అంటే మన దసరా ఉత్సవాలు జరగబోతున్నాయి కదా. సో అక్కడైతే డ్యూటీ పడింది. సో అందుకోసం ఒక 10 days ఇక్కడే మేమే ఉండాలంటే మాకు బోర్ అయిపోతాం కాబట్టి పండగ కూడా. సో నేను వచ్చేసి మా మమ్మీ వాళ్ళ ఇంటికి వెళ్తున్నాను. దీంట్లో ఏముంది పెద్దవని అనుకుంటున్నారు కదా. యాక్చువల్లీ ఆల్మోస్ట్ నేను మా మమ్మీ వాళ్ళ ఇంటికి వెళ్ళి ఈ రోజుకి ఒక నియర్లీ 1.5 month అయితే అవబోతుంది అనమాట. అందుకోసం నేను ఇంకా 10 days కాబట్టి ఎక్కువ రోజులు మేమే ఉండి బోర్ ఫీల్ అయిపోతాను. దాంతోపాటు పండగ కాబట్టి ఇంకా మమ్మీ వాళ్ళ ఇంటికి వెళ్దామని చెప్పేసి డిసైడ్ అయిపోయాను. సో రేపు అయితే వెళ్తున్నాం మేము. యాక్చువల్లీ ఈ వెన్స్డే వ్లాగ్ మీ అందరితో షేర్ చేసుకుంటున్నాను. October 11th, నేను వచ్చేసి October 12th వెళ్తాను, థర్స్డే. అది కూడా ఆఫ్టర్నూన్ అని చెప్పేసి అన్నారు హస్బెండ్. ఎందుకంటే ఈరోజు సామలకోటకు వచ్చి సీఎం వస్తున్నారు, అందుకోసం ఈరోజు ఆ డ్యూటీ వేశారు. ఈరోజు రేపు కూడా ఆ డ్యూటీ ఉంటుంది. అంటే ఈరోజు కాదు, రేపు వస్తారు సీఎం. సో అది కంప్లీట్ చేసుకొని మధ్యాహ్నం మేము ఫాస్ట్గా లంచ్ చేసుకొని ఫాస్ట్గా స్టార్ట్ అవ్వాలని చెప్పేసి అనుకుంటున్నాము. అది ఎంత వర్క్ అవుద్ది ఏంటి అన్నది కూడా కుదిరితే ఇఫ్ పాసిబుల్ రేపు కూడా బ్లాగ్ అయితే చేయడానికి ట్రై చేస్తాను. సో ప్రస్తుతానికి ఉన్న మా ప్లానింగ్స్ అయితే ఇవి. అండ్ దాంతోపాటు ఇంకా నాకు నిన్న నైటే నేను ఈవినింగ్ చెప్పారు ఇలా వెళ్దాము అని చెప్పేసి అనుకోకుండా. సో డ్యూటీ పడవచ్చు, మేబీ 90% పడుతుంది ఖచ్చితంగా. సో తప్పకుండా నేనైతే ఇంకా అక్కడ దించేసి వస్తాను అన్నారు. సో యూజువల్ ఏంటంటే నేను వెళ్ళిపోవచ్చు, నన్ను ఒక్కదాన్నే ఎక్కిస్తే వెళ్ళిపోగలను కూడా, నాకు ప్రాబ్లం కాదు. కానీ మెయిన్ ఏంటంటే టోషిత్ కదా. సో ఇప్పుడు కొంచెం పిల్లలు ఎదిగే కొద్ది జర్నీ అంత ఈజీ కాదు, ఎస్పెషల్లీ లగేజ్తో జర్నీ అంత ఈజీ కాదు. నేను ఒక్కదాన్నే లగేజ్ అండ్ టోషిన్ అంటే కొంచెం హ్యాండిల్ చేయడానికి ఇబ్బంది ఏమో అని మా హస్బెండ్ ఫీలింగ్. నేను కూడా ఇప్పటిదాకా అలాంటి సిచ్యువేషన్ని హ్యాండిల్ చేయలేదు. ఎలా ఉంటుంది అన్నది మనం హ్యాండిల్ చేస్తే కానీ చెప్పలేము. నేను అదే అంటున్నాను, పర్లేదు నన్ను దించేసానంటే లేదులే పర్లేదు నేను డ్రాప్ చేసి వెళ్తాను అనేసి అంటున్నారు. సో ఇంకా ఎనీవే మా హస్బెండ్ వస్తారనమాట సపోర్ట్ కోసం. నన్ను డ్రాప్ చేసి వెంటనే పాపం రిటర్న్ అయిపోతాను అనేసి అన్నారు. ఎందుకంటే నెక్స్ట్ డే మళ్ళీ వెంటనే తను విజయవాడ వెళ్ళిపోవాలి కాబట్టి. మీకు అన్నీ చాలా వివరంగా చెప్పేస్తున్నాను కదా, చాలా డీటెయిల్గా. సో ఎనీవే ఇది అనమాట వ్లాగ్. అంటే డీటెయిల్గా ఉండాలి కాబట్టి నేను డీటెయిల్గా షేర్ చేయడానికి ట్రై చేస్తున్నాను. అండ్ మోర్ ఓవర్ ఇప్పుడు లంచ్ ప్రిపరేషన్స్ కంప్లీట్ అయిపోయి, లంచ్ అయిపోయి, టోషు కూడా వాడు నిద్రపోతే దాని తర్వాత నేను లగేజ్ ప్యాకింగ్ చేయాలి. మోస్ట్లీ మీ అందరికీ తెలిసిందే, ప్రతిసారి కూడా టోషిత్ లగేజ్ ఎక్కువ ప్యాకింగ్ బ్యాగ్లో మొత్తం వాడివి ఎక్కువ ఉంటాయి. లైక్ క్లాత్స్ కానీ మెడిసిన్స్ అని నీడ్స్ అన్నీ పెడతాను. టాయ్స్ అయితే మోస్ట్లీ క్యారీ చేయను. అంటే టాయ్స్ అంటే వాడు బాగా ఫేవరెట్ 1 or 2 టాయ్స్ క్యారీ చేస్తాను. మిగతావన్నీ మమ్మీ వాళ్ళ ఇంట్లో ఉంటాయి కాబట్టి పెద్ద ఇష్యూ కాదు. ఇప్పుడు క్లాత్స్ కూడా ఏంటంటే ఒకప్పుడు నేను టోషిత్వి కొన్ని నా అయితే చాలా తక్కువలేండి, 1 or 2 తీసుకెళ్ళేదాన్ని అంతే. ఇప్పుడు ఏంటంటే కొంచెం 1.5 month అంటే పాతి సరిపోతలేదని డౌట్తో మళ్ళీ కొత్తవి తీసుకెళ్లాల్సి వస్తుంది. అండ్ నెక్స్ట్ వచ్చేసి మనకి ఫెస్టివల్ ఒకటి ఉంది కాబట్టి న్యూ క్లాత్స్ ఒకటి ఉన్నాయి, అవి కూడా తీసుకెళ్ళాలి. సో ఇలా ఉందండి, చాలా పెద్ద పని అయితే ఉంది. ప్యాకింగ్ అంటే అంత ఈజీ కాదు, చూసి అంత ఈజీ కాదు. అన్నీ పెట్టుకోవాలి. పిల్లల విషయంలో ఇంకా జాగ్రత్తగా ఉండాలి, ఏదైనా మర్చిపోయాలంటే చాలా ఇబ్బంది. సో మీ అందరితో మాట్లాడిన తర్వాత నేను లిటరలీ ఇంకా వ్లాగ్ అనేది మళ్ళీ షూట్ చేయలేదన్నమాట. కుకింగ్లోకి వెళ్ళిపోయాను. బిజీ ఫాస్ట్ కుక్ చేస్తున్నాను. ఈరోజు నేను ఎప్పుడులాగే విలేజ్ స్టైల్లో చికెన్ కర్రీ ప్రిపేర్ చేస్తున్నాను. అండ్ ఇంకో సైడ్ వచ్చేసి ఇది బగారా రైస్ అండ్ రసం ఇవన్నీ కూడా పెట్టాను. వైట్ రైస్ ఇవి కూడా కుక్ చేశాను అనమాట. సో ప్రస్తుతానికి అయితే ఇవి చేస్తున్నాను ప్రిపరేషన్స్. వన్స్ మీకు చెప్పినట్టుగా లంచ్ అయిపోయిన తర్వాత మిగతా వర్క్ అయితే స్టార్ట్ అవబోతుంది. సో నాకు కొంచెం ఫాస్ట్గా కుక్ చేద్దామన్న ఉద్దేశంతో ఇంకా బ్లాగ్ అయితే షూట్ చేయలేదు ఇందాక. అంటే కుకింగ్ ప్రాసెస్ అంతా ఎప్పుడు బోర్ అయిపోతారు కదా అని అయితే షూట్ చేయలేదు. వన్స్ కంప్లీట్ అయిన తర్వాత నా లంచ్ ప్లేట్ చూపిస్తాను, ఓకేనా.
ఇక్కడైతే వేడి వేడి మసాలా కోడికూర అయితే రెడీ అయిపోతుంది. అండ్ ఈ కోడికూరలో ఏంటంటే స్పెషల్ ఈ విధంగా ఎగ్స్ కూడా ఉన్నాయో. నాకు చాలా ఇష్టము. మీలో ఎంతమందికి ఇష్టం చెప్పండి. నాకు చాలా చాలా ఇష్టము. ఇలా ఎగ్స్ ఉన్న చికెన్ కర్రీ ఉంటే సూపర్ టేస్టీ ఉంటుంది. సో ప్రస్తుతానికి అయితే టోషిత్ లంచ్ అనేది కంప్లీట్ చేసేసాను. ఇప్పుడు వచ్చేసి నా లంచ్ చేస్తున్నాను. ఈ లోపు నాకు సడన్గా గుర్తొచ్చింది ఏంటంటే, నేను ఒక చికెన్ లెగ్ పీస్ని మ్యారినేట్ చేసుకున్నాను. ఒక్కటే అనమాట. ఇది చికెన్లో వచ్చింది. మార్నింగ్ చికెన్ తీసుకొచ్చారు కదా హస్బెండ్, సో అప్పుడు ఉందన్నమాట. సో ఇంకా చికెన్లో కర్రీలో వేసి చేసే బదులు ఇలా మ్యారినేట్ చేసుకుని ఫ్రై చేసుకుందాం, లెగ్ పీస్ ఫ్రైలా అని చెప్పేసి మ్యారినేట్ చేసేసుకున్నాను. సో ఇప్పుడైతే అది ఫ్రై చేయబోతున్నాను. And this is my lunch: bagara rice, chicken curry, చికెన్ లెగ్ పీస్ ఫ్రై. ఇది చికెన్లో వచ్చిన ఎగ్ అనమాట. దాంతోపాటు బాయిల్డ్ ఎగ్, ఆనియన్, లెమన్. సో సూపర్ యమ్మీ రెసిపీ. దీన్ని చాలా లెస్ స్పైసీతో చేశాను, ఇది ఫుల్ స్పైసీతో చేశాను, ఇది మీడియం. అండ్ ఫైనల్లీ దిస్ ఈజ్ మై లంచ్. ఇప్పుడైతే కుమ్మైపోతున్నాను. మీకు కూడా చూసి నోరు ఊరితే తప్పకుండా మీరు కూడా ట్రై చేసేయండి. వెరీ సింపుల్ రెసిపీస్ ఇవన్నీ కూడా. ఆల్రెడీ మన ఛానల్లో ఈ రెసిపీస్ అన్నీ పోస్ట్ చేశాను. మీరు కుదిరితే ప్లేలిస్ట్లో కుకింగ్ అనే వీడియోస్ కానీ రెసిపీస్ అనే వీడియోస్ దగ్గర కానీ మీరు క్లిక్ చేస్తే అన్నీ కూడా డీటెయిల్గా వచ్చేస్తాయి. సైడ్ వచ్చి వెన్నీళ్ళు పెట్టాను టోషిత్కి తాగడానికి. అండ్ ఇంకో సైడ్ వచ్చేసి పాలు వేడి చేద్దామని అనుకుంటున్నాను. ఈలోకి వచ్చి జస్ట్ ఫ్రిడ్జ్ నుంచి ఇప్పుడే మిగడ తీసాను, పాలు తీసాను. సో ఈలోపు ఏంటంటే రీసెంట్గా నేను చెన్నై అంగడిలో ఈ 90s కిడ్స్ స్నాక్స్ అయితే ఆర్డర్ చేసుకున్నాను అనమాట. సో ఎస్పెషల్లీ ఇది మెయిన్లీ అన్ని రీల్స్ షార్ట్స్ చూసి తీసుకున్నాను, ఎలా ఉంటాయి ట్రై చేద్దాం అన్న ఉద్దేశంతో. ఆల్మోస్ట్ ఇక్కడ వీటిలో అయితే చాలా వరకు నేను కొన్ని తిన్నవి ఉన్నాయి, చాలా ఉన్నాయి అనమాట. సో టేస్ట్ వైజ్గా చెప్తే అప్పటిలాగా కొన్ని ఉన్నాయి, కొన్ని టేస్ట్ అయితే కొన్ని డిఫరెంట్ కూడా అనిపించాయి నాకైతే పర్సనల్గా. అండ్ మీలో ఎంతమంది ఇలా ఆర్డర్ చేసుకొని తిన్నారు చెప్పండి. దిస్ ఈజ్ నాట్ అట్ ఆల్ ప్రమోషన్. నా ఓన్ మనీతో నేను పర్చేస్ చేశాను ఫర్ ద ట్రయల్. సో కొత్తగా కొంచెం డిఫరెంట్గా ఎక్స్పీరియన్స్ చేయాలి పాత అనుకుంటే తప్పకుండా మీరు కూడా ట్రై చేయొచ్చు. అండ్ నేను కుదిరితే మీకు chennaiangadi.com లింక్ అయితే ప్రొవైడ్ చేస్తాను. ఎందుకంటే ప్రీవియస్గా నేను షార్ట్స్లో షేర్ చేసినప్పుడు చాలామంది లింక్ అయితే అడిగారు. సో మీ అందరికీ తెలిసినట్టుగానే షార్ట్స్లో మనకి కామెంట్ సెక్షన్లో పిన్ చేసినా కూడా లింక్స్ అన్నీ వర్క్ అవ్వట్లేదు కదా. సో అందుకోసం నేనైతే అక్కడ షేర్ చేయలేకపోయాను. సో కుదిరితే ఇక్కడ నేను షేర్ చేస్తాను. ఒకవేళ పొరపాటు నేను మర్చిపోయినా ప్లీజ్ నాకు కామెంట్ సెక్షన్లో అడగండి, నేను తప్పకుండా షేర్ చేస్తాను, ఓకేనా. అండ్ ఇంక ఇక్కడ వచ్చేసి వన్స్ అన్నీ కూడా చూసి వీడియోస్ రీల్స్ అన్నీ కంప్లీట్ చేసుకున్న తర్వాత నెక్స్ట్ వచ్చేసి ఇక్కడ నేను బ్యాగ్ అయితే సర్దేసుకున్నాను. ఈలో మా టోషు బాబు కూడా కొంచెం హెల్ప్ చేసేస్తున్నాడు. కొంచెం అన్నీ కూడా చూసారా, నేను జిప్ వేసేసిన, జిప్లో కూడా అంటే బ్యాగ్లో కూడా అన్నీ వేసేస్తున్నాడు అనమాట. సో ఫైనల్లీ మొత్తం బ్యాగ్ అంతా సర్దేసిన తర్వాత ఇంకా హ్యాండ్ బ్యాగ్లో కూడా ఏంటంటే మెయిన్ ఎస్పెషల్లీ కొంచెం హ్యాండీగా అన్నీ కూడా పెట్టుకుంటున్నాను. లైక్ 1 పెయిర్ ఆఫ్ డ్రెస్, తర్వాత డైపర్స్ కానీ, తర్వాత మెడిసిన్స్ కానీ, ఇలా ఏదైతే హ్యాండీగా ఉంటాయో అవన్నీ కూడా ఈ విధంగా అయితే హ్యాండ్ బ్యాగ్లో పెట్టేసుకుంటాను. యాక్చువల్లీ ఇది నాకు చాలా చాలా యూజ్ అవుతుంది. యూజువల్లీ అంతకుముందు నేను డైపర్ బ్యాగ్ అయితే యూజ్ చేసేదాన్ని. సో దాని తర్వాత ఇదే యూజ్ చేస్తున్నాను. దీంట్లో చాలా స్టఫ్ పడుతుంది అండ్ చాలా చాలా స్పేషియస్గా ఉంటుందన్నమాట. సో మోస్ట్లీ టోషిత్కి రిలేటెడ్ స్టఫ్ అంతా కూడా దాంట్లో పెట్టేసుకుంటాను. అండ్ అదే రోజు నైట్ వచ్చేసి వాషింగ్ మిషన్ వచ్చింది. అసలు ఎక్స్పెక్ట్ చేయలేదు, అంటే వస్తున్నట్టుగానే ఏం మెసేజ్ రాలేదు. అంటే మండే అలా వస్తుందేమో అని అనుకోకుండా నేను ఉండగానే వచ్చింది. చాలా హ్యాపీ అనిపించింది. సో దీనికోసం నేను డీటెయిల్గా మాట్లాడతాను, ఇదే వీడియోలో చూస్తుండండి. అండ్ నెక్స్ట్ వచ్చేసి నేను అమ్మవారి దగ్గరికి వెళ్ళి ఈ విధంగా అమ్మవారికి చీర పెట్టాల్సి వస్తే కాదు, పెట్టాలి అని చెప్పేసి మొక్కుకున్నాము. సో పెట్టడానికి అయితే వెళ్ళిపోయాము. మీ అందరికీ తెలుసు కదా, ఈ టెంపుల్ని అమ్మవారిని మీకు చాలాసార్లు చూపించాను. సో అమ్మవారి దగ్గరికి వెళ్ళి చీర అయితే పెట్టేసి టోషిత్ పేరున మంచిగా దండం పెట్టుకొని ఇంటికైతే వచ్చేసాము. అండ్ ఇంకొక విషయం ఏంటంటే, ఈ వీడియోలో మీకు ట్విస్ట్ ఉంటుందని చెప్పేసి అన్నాను కదా, అంటే ముందైతే ఏం ఎక్స్ప్లెయిన్ చేయలేదు కానీ మీకు తర్వాత టైటిల్లో పెట్టాను కదా. ఏంటంటే యాక్చువల్లీ
మేము ఆ రోజు ఊరు వెళ్ళలేదనమాట. నెక్స్ట్ డే ఊరు వెళ్తానని చెప్పేసాను కదా, సో వెళ్ళలేదు. అనుకోకుండా డ్యూటీ అనేది క్యాన్సిల్ అయింది. లిటరల్లీ ఆ రోజు మొత్తం రెడీ అయిపోయిన తర్వాత అన్నీ ప్యాకింగ్ అయిపోయిన తర్వాత ఆఫ్టర్నూన్ మా హస్బెండ్ వచ్చి బాంబు పేల్చారనమాట, ఇలా వెళ్ళట్లేదని చెప్పేసి. సో అనుకోకుండా ఆ రోజు అయితే వెళ్ళలేదు. ఇది నెక్స్ట్ డే కంప్లీట్లీ చెప్పాలంటే ఇది 3 days వ్లాగ్ అయితే నేను ఇంక్లూడ్ చేస్తున్నాను ఇక్కడ. అండ్ ఇంకా దాని తర్వాత ఎందుకు వెళ్ళలేదు అండ్ ఎప్పుడు వెళ్ళాను అన్నది మీకు వస్తుంది. మొత్తానికి అయితే వెళ్ళాను, కానీ అప్పుడైతే వెళ్ళలేదు. లిటరల్లీ ఒక 1 week తర్వాత వెళ్ళాను అనమాట. సో ఇక్కడ ఏంటంటే వాషింగ్ మిషన్ తీసుకున్నాను నేను రీసెంట్లీ అమెజాన్ సేల్స్లో. మనకి ఐఎఫ్బి అరౌండ్ 7 kgsది ఫుల్ ఆటోమేటిక్ వాషింగ్ మిషన్ అయితే తీసుకున్నాను. మా మమ్మీ వాళ్ళు యూజ్ చేస్తున్నారు 8 kgsది, సో నేనైతే 7 kgsది తీసుకున్నాను. మాది పాతది బాగా పాడైపోయింది అనమాట. సో ఎలా అయినా తీసుకోవాలని చెప్పేసి, సో మా హస్బెండ్ ఇచ్చిన బర్త్డే అమౌంట్తో నేను ఈ విధంగా వాషింగ్ మిషన్ అయితే తీసుకున్నాను. చాలామంది అడుగుతున్నారు కదా మీ హస్బెండ్ ఏం గిఫ్ట్ చేశారని. సో మా హస్బెండ్ వచ్చేసి నాకు యాక్చువల్లీ ఐఫోన్ కొనుక్కోమని మనీ ఇచ్చారు. కాకపోతే నేను ఈ విధంగా ఇంట్లోకి నీడ్ ఏదైతే ఇంపార్టెంట్ అది తీసుకుందాం అనే ఉద్దేశంతో నేనైతే ఐఎఫ్బి వాషింగ్ మిషన్ అయితే తీసుకున్నాను. సో చాలా బాగా నచ్చింది. అక్కడైతే వచ్చి డెమో ఇచ్చారు, ఇన్స్టాలేషన్ చేశారు, అన్నీ కూడా చేశారనమాట. సో మీలో ఎంతమంది ఐఎఫ్బి వాషింగ్ మిషన్ యూజ్ చేస్తున్నారు చెప్పండి. సో నేనంటే ఎక్స్ట్రాగా స్టాండ్ ఫిల్టర్ కూడా తీసుకున్నాను. బికాజ్ ఆఫ్ మాకు ఇక్కడ వాటర్ చాలా వరస్ట్, శుద్ధ వాటర్ అనమాట, ది వరస్ట్ వాటర్. సో అందుకోసం తప్పనిసరిగా ఫిల్టర్ తీసుకున్నాను, లేదంటే పాడైపోద్దన్న ఉద్దేశంతో. అండ్ ఇక్కడ వచ్చేసి ఇంకా నేను ఆ రోజు నవ్య చేత పసుపు కుంకుమ పెట్టించాను. తర్వాత కొంచెం అగరబత్తులు అన్నీ కూడా చూపించాను. ఏంటని మీరు కొంచెం ఫన్గా అని అనిపించచ్చు, కానీ మనం ఏదైనా కొత్త వస్తువు వస్తే ఇలాగే చేస్తాం కదా, ఇట్స్ కామన్, అలా చేయాలి కూడా, చేస్తేనే కొంచెం మంచిది, దానివల్ల ఎటువంటి ఇబ్బంది ఉండగానే ఉంటుంది అన్న ఉద్దేశం అంతే. అండ్ ఇంకా దాని తర్వాత అయితే కొంచెం నెక్స్ట్ వచ్చేసి ఫస్ట్ ట్రిప్ ఆఫ్ క్లాత్స్ అయితే వేసాను అనమాట వాషింగ్కి. అది కూడా టోషిత్ వేద్దామన్న ఉద్దేశంతో టోషిత్ అయితే వేసాను. సో ఇప్పుడు కొంచెం ఈజీ అవుతుంది వర్క్ అని అనిపించింది. ఏంటంటే మాది పాతది సెమీ ఆటోమేటిక్ అనమాట. సో దానివల్ల కొంచెం ఇబ్బందులు అంటే ఈ మధ్యకాలంలో ఇబ్బంది పడ్డాం, కానీ అంత ముందు అయితే ఇబ్బంది ఏం లేదు. సో ఏంటంటే వాటర్ అనేది మోసుకుంటూ వేసుకోవడం ఇలా ఇబ్బంది అయింది. సో ఇప్పుడైతే ఇది బాగుంది. సో ఫైనల్లీ నాకు కొత్త వాషింగ్ మిషన్ వచ్చేసింది కొత్త ఇంటికి. అండ్ దాని తర్వాత ఇంకా అంతా కంప్లీట్ అయిపోయిన తర్వాత ఈవినింగ్ వచ్చేసి నేను కొంచెం డ్రెస్సింగ్ టేబుల్ ఆర్గనైజేషన్ చేసుకుందాం అనుకున్నాను. ఈ మధ్య ఆర్గనైజింగ్ చేసుకోవడం అసలు ఏది కుదరట్లేదు. మొన్న కూడా నేను జ్యువెలరీ ఆర్గనైజింగ్ అన్నాను, కానీ అది సగమే చేసి ఆ రోజు స్టాప్ చేయాల్సి వచ్చింది. బికాస్ ఆఫ్ ఇంకా వంటలు, టోషిత్ ఇవన్నీ వాటి వల్ల కుదరలేదు. మీకు నైట్ రొటీన్లో షేర్ చేశాను, కుదిరితే చెక్అవుట్ చేశాను ఆ వీడియోని. అండ్ ఇక్కడ డ్రెస్సింగ్ టేబుల్లో నాకు ఏదైతే ఇంపార్టెంట్, ఎక్కువ నేను బాడీ స్ప్రేస్, పర్ఫ్యూమ్స్ ఇవి చాలా ఇష్టం అనమాట. సో మా హస్బెండ్ కానీ నాకు కానీ, సో అవన్నీ కూడా హ్యాండీగా పెట్టుకుంటున్నాను. అండ్ దాని తర్వాత లిప్స్టిక్స్ కలెక్షన్ ఏదైతే డైలీ బేసిస్లో వాడతామో అవన్నీ కూడా కొంచెం హ్యాండీగా పెట్టుకున్నాను అనమాట. సో ఫైనల్ ఈ విధంగా ఏదో నాకు తెలిసినట్టుగా కొంచెం సింపుల్గా ఎస్థెటిక్గా కాదు, కానీ ఒక మాదిరిగా అయితే మొత్తానికి అయితే ఆర్గనైజ్ చేసేసుకుంటున్నాను. అండ్ మీలో ఎంతమందికి మా వాషింగ్ మిషన్ నచ్చింది చెప్పండి. నచ్చింది అంటే చూడడానికి బాగుందా కలర్ లేదా చెప్పండి. మా వాళ్ళు అయితే ఇక్కడ లోకల్గా చూసిన వాళ్ళందరూ కూడా కలర్ చాలా బాగుంది అని చెప్పేసి అన్నారు. అండ్ ప్రైస్ ఎంత పడిందంటే నాకు అరౌండ్ 26,000 అయితే వచ్చిందనమాట. యూజువల్గా దాని ప్రైస్ మనకి దాంట్లో చూపించినట్టు 37 ఉంది, కానీ 26K అయితే వచ్చిందనమాట. అండ్ ఫైనల్లీ ఇక్కడైతే నా ఆర్గనైజింగ్తో ఈ వ్లాగ్ అనేది ఎండ్ చేస్తున్నాను. ఐ హోప్ ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. ప్లీజ్ నచ్చినట్టయితే వీడియోని లైక్ చేయడం అస్సలు మర్చిపోద్దు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.